إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وزد وبارك على نبينا محمد وعلى آله وأصحابه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أما بعد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔެއަށް ފޮނުއްވަވާ، އަޅުގަނޑުމެން ޙާޞިލް ކުރާނެ ރިޒްގު ވަނީ ކަނޑައަޅުއްވާ ލިޔުއްވަވާފަ. އަޅުގަނޑުމެންގެ މައިންގެ ރަޙިމުގަ ވަނިކޮށް، އަޅުގަނޑުމެންގެ ފުރާނަ އެޅުއްވުނު ވަގުތު، އަޅުގަނޑުމެން ދުނިޔޭގަ ކާ ބޮއެ ހަދާނެ ހުރިހާ ރިޒްގެއް ވަނީ ކަނޑައަޅުއްވާ ލިޔުއްވަވާފަ. އަދި އެ ރިޒްގު ހެޔޮ ގޮތުގަ ހޯދުމަށް އެ އިލާހު ވަނީ އަހަރުމެންނަށް ބަޔާން ކުރައްވަވާ ވަކި އިންތަކެއް ކަނޑައަޅުއްވާ ދެއްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الناس، އޭ އީމާންވެއްޖެ އޭ މީސްތަކުންނޭ، كلوا مما في الأرض حلالا طيبا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމަތީގަ ލައްވާފައިވާ ޙަލާލު ހެޔޮ ތަކެތިން ތިޔަބައިމީހުން ކާބޮއެ އުޅޭށޭ. ولا تتبعوا خطوات الشيطان، އަދި ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތިޔަބައިމީހުން ތަބާ ނުވާށޭ. إنه لكم عدو مبين، ހަމަކަށަވަރުން ޝައިޠާނާޔަކީ ކަނޑައެޅި ބަޔާންވެގެންވާ ޢަދާވަތްތެރިއެކޭ. އަދިވެސް އެ އިލާހު ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، كلوا من طيبات ما رزقناكم، ތިޔަބައިމީހުންނަށް ދެއްވި ހެޔޮ ރިޒްގުން ތިޔަބައިމީހުން ކާބޮއެ އުޅޭށޭ. واشكروا لله إن كنتم إياه تعبدون، އަދި ތިޔަބައިމީހުން އެ އިލާހަށް އަޅުކަން ކުރާ ކަމުގަ ވަނީ ނަމަ، އެކަމަށް ތިޔަބައިމީހުން ޝުކުރުވެރިވާށޭ. އަދިވެސް އެ އިލާހު ވަޙީ ކުރައްވާފަ ވަނީ، ولقد كرمنا بني آدم، ހަމަކަށަވަރުން ތިމަން އިލާހު އިންސާނާ މަތިވެރި ކުރައްވާ މާތް ކުރެއްވީމޭ. وحملناهم في البر والبحر، އަދި ތިމަން އިލާހު އެ އިންސާނާ ކަނޑުގަޔާ އެއްގަމުގަ އުފުއްލެވީމޭ. ورزقناهم من الطيبات وفضلناهم على كثير ممن خلقنا تفضيلا. އެ އިލާހު އިންސާނާޔަށް ރިޒްގު ދެއްވެވިއޭ، ހެޔޮ ރިޒްގު ދެއްވެވިއޭ، އަދި އެންމެހާ މަޚުލޫޤާތުތަކުންގެ މައްޗަށް ގިނަގުނަވެގެންވާ ކަންތައްތަކެއްގެ މައްޗަށް އެ އިންސާނާ މާތް ކުރެއްވީމޭ. އަދިވެސް އެ އިލާހު ހެޔޮ ރިޒްގުގެ ވާހަކަ ބަޔާން ކުރައްވަނީ، ويحل لكم الطيبات، އަހަރެމެންނަށް ހެޔޮ ޙަލާލު ރިޒްގު ހުއްދަ ކުރެއްވެވިއޭ. ويحرم عليكم الخبائث، އަދި ކޮންމެ ގެއްލުމެއް ހުރި ނުރައްކާތެރި ކޮންމެ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ޙަރާމް ކުރެއްވެވިއޭ. އަދި ލޮބުވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން ދުނިޔެއަށް ފޮނުއްވުނު މަޤްޞަދު ބަޔާން ކުރައްވަވާ، އެ މަޤްޞަދާ އެކީގަ ދުނިޔޭގަ ރިޒްގު ހޯދުމަށް ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވާފަ ވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނާ ޖިންނިން ޚަލްޤު ކުރެއްވި ސަބަބު ބަޔާން ކުރައްވަނީ، ތިމަން އިލާހަށް އަޅުކަން ކުރަން މެނުވީ ތިޔަބައިމީހުން ނުއުފައްދަވަމޭ، ޚަލްޤު ނުކުރައްވަމޭ. ما أريد منهم من رزق وما أريد أن يطعمون. ތިޔަބައިމީހުންގެ ފަރާތުން ތިމަން އިލާހު ރިޒްޤަކަށް ބޭނުމެއް ނުވެޔޭ، އަދި ކާއެއްޗަކަށް ބޭނުމެއް ނުވެޔޭ. إن الله هو الرزاق، އެއީ ރިޒްޤު ތަނަވަސް ކުރައްވަވާ، ރިޒްޤު ދެއްވަވާ އިލާހަކީ، ذو القوة المتين، ބާރުގަދަ، ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރިޒްޤު ދެއްވާ އިލާހަކީ އެއީއޭ. އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން ދުނިޔެމަތީގަ ރިޒްޤު ހޯދުމަށްޓަކާ ހިނގާ ބިނގާވެ އުޅުމަށް، އެކަމަށް މަސައްކަތް ކުރުމަށް ކީރިތި ޤުރްއާނުގަ އެތައް އާޔަތެއްގަ ބަޔާން ކުރައްވާފަވޭ. ލޮބުވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒްޤު ކޮންމެ މަޚްލޫޤަކަށް ވަނީ ކަނޑައަޅުއްވާފަ. އެކަން ބަޔާން ކުރައްވާފަ ވަނީ، وما من دابة في الأرض إلا على الله رزقها. އެއްވެސް މަޚްލޫޤެއް ހިނގާ ބިނގާވެ އުޅޭ ކޮންމެ އެއްޗަކަށް ތިމަން އިލާހު އެ އެއްޗެއްގެ ރިޒްޤު ވަނީ ދެއްވާފައޭ. އަދިވެސް އެ އިލާހު ވަޙީ ކުރައްވަނީ، إن الله يرزق من يشاء بغير حساب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ކޮންމެ މަޚުލޫޤަކަށް އެ އިލާހު އިރާދަ ކުރެއްވި ވަރަކަށް، އެ އިލާހު ހިސާބެއް ނެތި ރިޒްޤު ވަނީ ތައްޔާރު ކުރައްވާފައޭ، ރިޒްޤު ދެއްވަވައޭ، އެ އިލާހު އިރާދަ ކުރެއްވި ކޮންމެ އަޅަކަށް. އަޅުމެންނަށް ފެންނާނެ، އަޅުމެންގެ މީސްތަކުންގެ ޙާލަތަށް ބަލާލިކަމުގަ ވިޔަސް، އެއްބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިން ގިނައަށް ދެއްވަވާ، އަނެއްބަޔަކަށް މަދުން ދެއްވަވާ، އެއްބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ މުދަލުގެ ތަނަވަސްކަން ދެއްވަވާ، އަނެއްބަޔަކަށް އެ މުދާ މަދު ކުރައްވަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްބަޔަކަށް އަނބިން ގިނައިން ދެއްވަވާ، އަނެއްބަޔަކަށް މަދުން ދެއްވަވާ. މިއީ އިލާހީ ޙިކުމެއް ލޮބޭތި އަޚުންނޭ. އަޅުމެންނަށް އޮތީ މިކަމާ ރުހި ޤަބޫލުވެގެން ދުނިޔެމަތީގަ ހެޔޮގޮތުގަ އެ ޙަލާލު ރިޒްޤު ހޯދުމަށް މަސައްކަތް ކުރުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް ކަނޑައަޅުއްވާފަ އޮތް ރިޒްޤެއް އެ ހުރި ތަނަކަށް އެ ގޮތަކަށް ލިޔެފަ ވާކަމުގަ ވަނީނަމަ، އެ ތަނަކަށް އެ ގަޑިއަކަށް އެ ރިޒްޤެއް އެ މީހަކަށް ލިބޭނެ މަގު ﷲ ތަޢާލާ ތަނަވަސް ކުރައްވަވާނެ. އެ ދުނިޔެމަތީގަ އުޅުނު ހުރިހާ މީހުން އެކަމާ ދެކޮޅު ހެދިކަމުގަ ވިޔަސް، އެ ރިޒްޤެއް އެ މީހަކަށް މަނާ ނުކުރެވޭނެ ކަމުގަ މާތް ނަބިއްޔާ އަޅުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ކަނޑަނާޅުއްވާ ރިޒްޤެއް، ދުނިޔޭގެ އެންމެން އެ އެއްޗެއް އެ މީހަކަށް ޙާޞިލް ކޮށްދޭން އުޅުނު ކަމުގަ ވިޔަސް، އެ މީހަކަށް އެކަން ޙާޞިލް ނުވާނެ ކަން ވެސް ވަނީ އަހަރެމެންނަށް ބަޔާންކޮށްދެއްވާފަ. މިކަން މިހެން އޮތްއިރު ލޮބޭތި އަޚުންނޭ، އަޅުމެންނަށް ވަނީ ހެޔޮ ޙަލާލު ގޮތުގަ އެ ރިޒްޤު ހޯދުމަށް މަސައްކަތް ކުރުމަށް ބަޔާންކޮށްދެއްވާފަ. އޭގެ މަގުތައް ވެސް ވަނީ އަހަރެމެންނަށް ބަޔާން ކުރެއްވާފަ. އަހަރެމެން އެ ރިޒްޤާ މެދު ރުހި، އަހަރެމެން ހެޔޮ ގޮތުގަ މަސައްކަތް ކުރުމަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ލޮބޭތި އަޚުންނޭ، ލޮބޭތި އުޚްތުންނޭ، އެއްދުވަހަކު ދާއޫދުގެފާނު، ދާއޫދު ޢަލައިހިއްސަލާމްގެ އަރިހަށް އަންނަނީ އަންހެނަކު ޝަކުވާ އާގެން. އައިސް ދަންނަވަނީ، أربك ظالم أو عادل؟ ހައިރާންވާ ފަދަ ސުވާލެއް. އޭ ދާއޫދު ޢަލައިހިއްސަލާމޭ، ކަލޭގެފާނުގެ ވެރި އިލާހު އެ ޢަދުލުވެރިއެއްހޭ ނުވަތަ އަނިޔާވެރިއެއް ހެއްޔޭ؟ މި ސުވާލު އިވުމާއެކީގަ ދާއޫދު ޢަލައިހިއްސަލާމް ހައިރާންވެ، އެ އަންހެނާޔަށް ވިދާޅުވަނީ، އޭ މިވެނި އަންހެނާއޭ، ﷲ އަށް ތަޤްވާވެރިވާށޭ، ތިޔައީ ހާދަހާވާ ބޮޑު ބުނުމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށްވުރެ ވަކި ޢަދުލުވެރި ފަރާތަކީ ކޮބާ ހެއްޔޭ؟ އެޔަށްވުރެ ބޮޑު ޢަދުލުވެރި އެހެން ފަރާތެއް ނުވެޔޭ. އެހިނދު އެ އަންހެނާ ބުނަނީ، އަހަރެންނަކީ ނިކަމެއްޗަކީމޭ، އަޅާލާނެ ޔާރެއް ނެތް މީހެކީ. އަހަރެންގެ ވެޔޭ ކުޑަ ތިން ކުދިން، އެ ހުރިހާ އެންމެންގެ ކެއުން ބުއިމުގެ މަސައްކަތްވެސް ކުރަނީ އަހަރެންނޭ. އަހަރެން ކުރާ މަސައްކަތަކީ އެކި އެއްޗެހި ފަހައިގެން، އެ ތަކެތި އުފައްދައިގެން އެ އެއްޗެހި ވިއްކުމޭ. އަހަރެން ތައްޔާރުކުރި، ވިއްކުމަށް ތައްޔާރުކުރި އެއްޗެހި ހިފައިގެން ކޮތަޅަކަށް ނުވަތަ ގޯންޏަކަށް އަޅައިގެން އެ ވިއްކުމުގެ މަސައްކަތުގަ އުޅެނިކޮށް، ބޮޑު ދޫންޏެއް އައިސް އެ ގޯނި ނުވަތަ އެ ކޮތަޅު ޖަހައިގަނެގެން ހިނގައްޖެ. އަހަރެން ރޭގަ ބަނޑުހައި ހޫނުކަންމަތީގައި ނިދީ، އަހަރެންގެ ދަރިން ރޮއެ ދަތި ހާލުގައި ނިދީ. މި ޝަކުވާ އަހަރެން ކުރާނީ ކާކަށް ހެއްޔޭ؟ ދާއޫދު ޢަލައިހިއްސަލާމްގެ އަރިހުގަ އޭނާ މި ޝަކުވާ ދަންނަވަނީ. އެހިނދު އެ ވަގުތުގަ އެތަނަށް 10 ވިޔަފާރިވެރިޔަކު، ތަނަވަސްކަމުގެ 10 މީހުން އައިސް ދާއޫދު ޢަލައިހިއްސަލާމަށް ދެއްވަނީ ކޮންމެ މީހަކު 100 ދީނާރު އެ މަޖިލީހުގަ. ދީފާ މި ބުނަނީ، އޭ ދާއޫދު ޢަލައިހިއްސަލާމޭ، މި 1000 ދީނާރު، 10 މީހުން 100 ދީނާރު މިދެނީ. މި 1000 ދީނާރު ﷲގެ މަގުގަ ޞަދަޤާތް ކުރާ، ﷲގެ މަގުގަ އެ އެންމެ ބޭނުމެއް ޖެހިފައިވާ މީހަކަށް ޞަދަޤާތް ކޮށްދޭށޭ. އެހިނދު ދާއޫދު ޢަލައިހިއްސަލާމް ހައިރާން ވަޑައިގެން ވިދާޅުވަނީ، ކޮބާ ހެއްޔޭ ކަލޭމެންގެ ވާހަކަޔަކީ؟ މި ކޮންކަމެއް ހެއްޔޭ؟ ކިހިނެއް ހެއްޔޭ ވީ؟ ކޮންކަމަކާ ގުޅިގެންހޭ މި ޞަދަޤާތް ކުރަންވީ؟ އެހިނދު އެމީހުން ބުންޏޭ. އެމީހުން ބުނަނީ، އޭ ދާއޫދު ޢަލައިހިއްސަލާމޭ، އަހަރެމެން ހަތަރު މީހުން، އަހަރެމެން 10 މީހުން ވީމޭ ދަތުރެއްގެ މަތީގަ، ކަނޑުމަތީގަ ވަނިކޮށް، އަހަރެމެން އެ ދަތުރު ކުރި ދޯނި ވިއްސާރަވެ، ވައި ގަދަވެ، ކަނޑުގެ ރާޅުތައް ގަދަވެ، އެ ދޯނި ހަލާކުވެ، ފެން އަރަން ފެށިއޭ. ދޯނީގެ ތަނެއް ހަލާކުވެ، ބާގަނޑެއް އުފެދި، ފެން އަރަން ފެށިއޭ. އަހަރެމެން ހަދާނެގެން ހުސްވެ، ދެން މިއުޅެނީ މަރުވަންކަން އިހުސާސް ކުރެވުނޭ. މި ހާލުގަ ވަނިކޮށް، ދޫންޏެއް އައޭ، އައިސް ދޯންޏަށް ގޯންޏެއް ނުވަތަ ކޮތަޅެއް ފަދަ އެއްޗެއް އެއްލާފަ އެ ދޫނި ހިނގައްޖެ. އަހަރެމެން އެ ކޯޗެއްތޯ ބެލިއިރުގަ އެއީ ފޮތިން ހަދާފަ ހުރި އެއްޗިހިތަކެކޭ. އަހަރެމެން އެ ކޮތަޅާ އެ ގޯނިގަނޑު އެއްކޮށް އެ ފެން އަރަމުން ދިޔަ ތަނުގަ ބަންދުކޮށް އެތަނުގަ ޖަހާ އެ ފެން އެރުން ހުއްޓުވަން މަސައްކަތް ކުރީމޭ. އަހަރެމެންނަށް ސަލާމަތުގެ އައްސޭރިއަށް އާދެވުނޭ. އަހަރެމެން އެ ދަތި ހާލުގަ ތިބި އިރުގަ އަހަރެމެން ކޮންމެ މީހަކުވެސް ދެން މި މަރުވަނީކަން އިޙްސާސްވާ ޙާލުގަ ތިއްބާ އަހަރެމެން ކޮންމެ މީހަކުވެސް ވަޢުދުވީމޭ. އަހަރެމެންނަކީ ތަނަވަސްކަމުގެ އަހުލުވެރިންނޭ. އަހަރެމެން ވަޢުދުވީމޭ. އަހަރެމެން ކޮންމެ މީހަކުވެސް ސަލާމަތުގެ އައްސޭރިކަމާ ހިސާބަށް ދެވިއްޖެ ކަމުގަ ވަނީނަމަ، ﷲ ތަޢާލާ އަހަރެމެން ރައްކާތެރި ކުރައްވާފި ކަމުގަ ވަނީނަމަ، ކޮންމެ މީހަކު 100 ދީނާރުން ޞަދަޤާތް ކުރަން. އެ ދާއޫދުގެފާނަށް މި ޞަދަޤާތް ކޮށްދޭށޭ. އެހިނދު ދާއޫދު ޢަލައިހިއްސަލާމް އެ އަންހެން މީހާޔަށް ވިދާޅުވަނީ، ކޮބާ ތިބާގެ ރިޒްގު؟ ﷲ ތަޢާލާ ތިބާގެ ރިޒްގާ މެދުގަ ޢަދުލުވެރި ނޫން ހެއްޔޭ؟ ކޮން ފަރާތަކުންހޭ މިޔަށްވުރެން ޢަދުލުވެރިވާނީ؟ ތިބާ ތައްޔާރުކުރި އެ މަސައްކަތް ގޮސް ކަނޑުގެ އެވެނި ހިސާބަކުން ތިބާޔަށް ލިޔުއްވާފައި ރިޒްގު މިތަނަށް އެ އައްޔޭ. ލޮބޭތި އަޚުންނޭ، އެމީހަކަށް ކަނޑައެޅި ލިޔެފަ އޮތް އެއްޗެއް އެ އަންނާނެ. އެހެންނަމަވެސް ލޮބޭތި އަޚުންނޭ، އަޅުގަނޑުމެންނަށް އޮތީ ޙަލާލު ގޮތުގަ އެ އެއްޗެއް ހޯދަން މަސައްކަތް ކުރުން. ޙަލާލު ގޮތުގަ އެ އެއްޗެއް ރިޒްގެއް ޙާޞިލު ކުރަން މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ، ނުވަތަ ޙަރާމް ގޮތުގަ މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ، ޙަރާމެއް ޙަލާލެއް ބެލުމެއް ނެތި އެ މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ، ލޮބޭތި އަޚުންނޭ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެމީހަކަށް ހުއްޓޭ މުޞީބާތުގެ މައްޗަށް މުޞީބާތް. އެންމެ ފުރަތަމަ މުޞީބާތަކަށް، އެންމެ ބޮޑު މުޞީބާތަކަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ހިތް ހެޔޮކަމުން ދުރު ކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެއީ ހެޔޮ ވިސްނުން ނުލިބޭ، އަދި ކިޔަން ޙައްޤުގެ މަގުން އެމީހަކު އެއްކިބާ ކުރައްވާނެ. އަޅުމެންގެ ތެރެއިން ބަޔަކު މީހުންނަށް ހީވަނީ ރިޒްގަކީ ތަނަވަސްކަމަކީ މުދަލާ ފައިސާއޭ. ލޮބޭތި އަޚުންނޭ، އެންމެ އަގުބޮޑު ރިޒްގަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހެޔޮގޮތުގަ އެ އިލާހަށް އަޅުކަންކޮށް، ހެޔޮގޮތުގަ އެ އިލާހަށް މުނާޖާ ދަންނަވާ، ކީރިތި ޤުރުއާން ކިޔަވާ، ނަމާދުކޮށް، އިޚްލާޞްތެރިކަމާއެކީގަ އެ އިލާހަށް ދުޢާކޮށް، މީ ލޮބޭތި އަޚުންނޭ އެންމެ އަގުބޮޑެތި ރިޒްގަކީ. މި ރިޒްގުން އެމީހަކު މަޙްރޫމް ވެގެންދާނެ، ޙަރާމް ގޮތުގަ މީހަކު ރިޒްގު ހޯދަން ފަށާފި ކަމުގަ ވަނީނަމަ، އެމީހެއްގެ ހިތް އަނދިރިވެ، އެމީހެއްގެ ހިތަށް ރޫޙާނީ އެތި ބަލިތަކާ، ނަފްސާނީ އެތައް ބަލިތަކެއް އެމީހެއްގެ ހިތު ޝިކާރަޔަކަށްވެ، އެމީހެއްގެ ދިރިއުޅުން ބަނަވެގެން ދާނެ. ލޮބޭތި އަޚުންނޭ، މީހަކަށް އަޅުކަމާ ދުރުވެވޭ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމުން ދުރުހެލިވެވޭ ކަމުގަ ވަނީނަމަ، އެޔަށްވުރެ ބޮޑު ބަދުނަސީބުވެރިކަމެއް މީހަކަށެއް ނޯންނާނެ. ސަބަބަކީ، އަޅުގަނޑުމެން ކާފި ނުވަތަ ލާފި ކޮންމެ އެއްޗަކީ އެ ބޭނުންކޮށް ދުނިޔެމަތީގަ ހިނގައްޖެ އެއްޗެއް. އެހެންނަމަވެސް، އާޚިރަތަށްޓަކާ އަޅުގަނޑުމެންނަށް ތައްޔާރު ކުރެވުނު ރިޒްގަކީ އަޅުގަނޑުމެން ﷲ އަށްޓަކާ ކުރި، ﷲ ގެ ޙަޟްރަތުގަ އެމީހަކު ކުރި އަޅުކަމެއް. ނަމާދުގަ މި ކުރީގަ ޚުޝޫޢަތްތެރިވެވޭ، އެހެންނަމަވެސް ނަމާދުގަ މިހާރު ޚުޝޫޢަތްތެރި ނުވެވޭ. ޤުރުއާން ކުރިން ކިޔެވޭ، މިހާރަކު ނުކިޔެވޭ، ނުވަތަ އެކަންކަމަށް ތިބާގެ ހިތް އެއްވެސް ގަޔާވެރިކަމެއް ނުހުރޭ. ގަދަކަމުން އެކަންތައްތައް ކުރުވަން ޖެހެނީ ލޮބޭތި އަޚުންނޭ، މާނަޔަކީ އެމީހެއްގެ ރިޒްގުގަ ގޯހެއް އެބައުޅޭ ނުވަތަ އެމީހަކު މުދާ ހޯދާ ގޮތުގަ އެކަން އެބަޖެހޭ މުރާޖަޢާ ކޮށްލަން. ހެޔޮ ގޮތުގަ ލޮބޭތި އަޚުންނޭ، ލޮބޭތި އުޚްތުންނޭ، ޙަލާލު ގޮތުގަ މުދާ ހޯދާ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު އެންމެހާ ގޯސް ކަންތައްތަކުން ވެސް ދުރުކޮށްދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަކަށް ދެއްވާނެ އެންމެ ބޮޑު ނިޢުމަތް އެއީ ހަމަ ގޯސް ކަންތައްތަކުން އިންސާނާ ދުރުކޮށްދިނުމަކީ. ސަބަބަކީ އޭނާގެ ދުނިޔޭގެ ޙަޔާތުގެ ބާއްޖަވެރިކަން ވެސް، އާޚިރަތުގެ ޙަޔާތުގެ ބާއްޖަވެރިކަން ވެސް ބިނާވެގެން ވަނީ އެމީހަކު ދުނިޔެމަތީގަ ގޯސް ކަންތައްތަކުން ދުރުވެ، ހެޔޮ މަގުގަ ސާބިތުވެވި މިންވަރަކަށް. އަޅުގަނޑުމެން ރިޒްގުގެ ވާހަކަ ދައްކާއިރުގަ ލޮބޭތި އަޚުންނޭ ޔަގީން ކުރަން ޖެހޭ، ލޮބޭތި އުޚްތުންނޭ ޔަގީން ކުރަން ޖެހޭ، އެމީހަކު އެ ހޯދާ ރިޒްގަކީ ޙަލާލު އެއްޗެއް ގޮތުގަ ހޯދުމަށް. ސަބަބަކީ، ނޫންކަމުގަ ވަނީނަމަ، ތިބާގެ އަނބިންނަށް، ތިބާގެ އަހުލުންނަށް، ތިބާގެ ދަރިންނަށް އެދެވެނީ ޙަރާމް އެއްޗެއް. އެ އެއްޗެއްގެ ސަބަބުން އެކުދިންގެ ދިރިއުޅުން ބަނަވެގެން ދާނެ، ތިބާގެ އަހުލުންގެ ތެރޭގަ މައްސަލަ ޖެހިގެން ދާނެ. އަދި ކިޔެއް އެތައް އުނދަގޫތަކަކާ ތިބާ އެކަމާ ހުރެ ކުރިމަތިލާން ޖެހޭނެ. އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭނެ، ތިބާގެ ދަރިފުޅު ސްކޫލަށް ގެންދިއުމަށްޓަކާ ހޯދާ ފޮތްބަޔާ ފަންސޫރާ ކުލަފޮއްޓާ ހުރިހާ އެއްޗަކީ އެއީ ޙަލާލު ގޮތުގަ ހޯދާ ތަކެތި ކަމުގަ. ކިތައް ދަރިންތޯ ޝަކުވާ ކުރަނީ ފިލާވަޅު ދަސްކުރަން އުނދަގޫ، ޤުރުއާން ދަސްކުރަން އުނދަގޫ، ކިތައް މައިންތޯ، ކިތައް ބަފައިންތޯ ޝަކުވާ ކުރަނީ ދަރިން މައިންބަފައިންގެ ބަހެއް ނާހައޭ. ދަރިން ނަމާދު ކުރުވަން ޖެހެނީ ގަދަކަމުންނޭ، ޤުރުއާން އަކުރެއް ނުކިޔޭ. ލޮބޭތި އަޚުންނޭ، މީގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އެ ހޯދާ ރިޒްގަކީ އެ ޙަލާލު އެއްޗެއްތޯ ނުވަތަ ޙަރާމް އެއްޗެއްތޯ ޔަގީންކަން ނެތުން. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ނަޒަރު ހިންގާލާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކަށް ރުފިޔާއެއް ފައިސާއެއް ތަނަވަސްކަމެއް ލިބިއްޖެއްޔާ އެ ވަރިހަމަ އެ ކޮންމެ ގޮތަކަށް ހޭދަކުރި ކަމުގަ ވިޔަސް. ލޮބޭތި އަޚުންނޭ، ނުރައްކާތެރި ކަމެއް. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެ ވާހަކަ ބަޔާން ކުރައްވާފަ، ޒަމާނެއް އަންނާނެ. އެބައިމީހުން އެ މުދަލެއް އެކަމެއް އެ ހޯދީ އެ ޙަލާލު ގޮތުގާތޯ، ޙަރާމު ގޮތުގާތޯ ބެލުމެއް ނެތި އެ މުދަލެއް ހޯދާ ޒަމާނެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހު އެކަލޭގެފާނުގެ ކޮޓަރިކޮޅަށް ވެއްޓިފަ އޮތް ކަދުރެއް. އެކަލޭގެފާނު ބަނޑުހައި ހޫނުކަންމަތީގަ ވީ ހިނދުގަ ވެސް އެކަލޭގެފާނަށް ޔަގީންކަން ނެތި އެ ޞަދަޤާތުގެ ގޮތުގަ އެކަލޭގެފާނުގެ ގެޔަށް އައިސް އޮތް އެތަނަށް ވެއްޓިފަ އޮތް ކަދުރެއްތޯ ނުވަތަ އެކަލޭގެފާނުގެ އަހުލުންގެ އެއްޗެއްތޯ ޔަގީންކަން ނެތުމުން އެ ބަނޑުހައި ހޫނުކަމުގަ ހުރެވެސް އޭތި ދޫކޮށްލެއްވެވީ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެއްދުވަހު އެކަލޭގެފާނަށް ކާއެއްޗެއް އެރުވުނީ. އެކަލޭގެފާނު އޭތި ފަރީއްކުޅުއްވި. ފަރީއްކުޅުއްވުމަށްފަހު އެކަލޭގެފާނު ސުވާލު ކުރެއްވުނީ، އަބޫބަކުރުގެފާނު އެ ހުއްދަ އެއްޗެއްތޯ ޙަރާމްތޯ އެ އެއްޗެއް ހޯއްދެވީ ކިހިނެއްތޯ ސުވާލު ކުރައްވާ. އެހެންނަމަވެސް އިންސާނެއް ހަނދާން ނެތިދާނެ. ސުވާލު ކުރެއްވެވީ، ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތޯ އެ ކިހިނެއް ހޯދި އެއްޗެއްކަން، ކާކު ދިން އެއްޗެއްކަން؟ އެއީ ކިހިނެއް ހޯދި އެއްޗެއްކަން ނުވަތަ ކާކު ދިން އެއްޗެއްކަން އެކަލޭގެފާނަށް ބަޔާން ކުރެވުނު ހިނދުގަ، އެކަލޭގެފާނުގެ ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގެން، ކަންތައް ބޮޑުވެ އެންމެ ފަހުން އެ އެއްޗަކާމެދު ޝައްކުވެގެން، ޔަގީންވިކީ ވިސްނުން ޝައްކުވެގެން އެންމެ ފަހުން އެކަލޭގެފާނުގެ އިނގިލިފުޅު ކަރުފުޅަށް ވައްދަވާ ގަދަކަމުން ހޮޑުލެއްވެވި ކަމުގަ ވަނީ. ކީއްވެ އެކަލޭގެފާނު ވިދާޅުވި ކަމުގަ ވަނީ ތިމަން ކަލޭގެފާނު ފުރާނަފުޅު ދިޔަސް ޙަރާމް އެއްޗެއް ތިމަން ކަލޭގެފާނުގެ ބަނޑު ތެރެއަށް ލައްވާކަށް ބޭނުމެއް ނޫނޭ. ލޮބުވެތި އަޚުންނޭ، ނުރައްކާތެރި ކަމަކީ އަޅުގަނޑުމެންގެ ދަރިންނަށް، އަޅުގަނޑުމެންގެ އަހުލުންނަށް އަދި ކިޔަން އަޅުގަނޑުމެން ވެސް ޙަރާމް ގޮތުގަ މުދާ ހޯދާ ކަމުގަ ވަނީ ނަމަ، އެމީހަކު، އެމީހެއްގެ ގައިގަ އެ އެއްޗެއް ކައިގެން އެ ޖަހާ މަހަކީ އެމީހެއްގެ ހަށިގަނޑު އެ ޙަރާމް ގޮތުގަ ބޮޑުވާ ކަމުގަ ވަނީ ނަމަ، މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ، فالنار أولى به، އެމީހަކަށް ނަރަކައިގެ އަލިފާން މާ އައުލާކަން ބޮޑޭ. ނުވަތަ ޙަލާލު ގޮތުގަ ނޫން ގޮތަކަށް ހޯދާ މުދަލަކުން، ކައިފި އެއްޗަކުން އެމީހެއްގެ ހަށިގަނޑުގަ ޖަހައިފި މަހަކީ އެ ނަރަކައިގެ ދަރެއް. އަޅުމެންގެ ނަފްސުތައް ލޮބުވެތި އަޚުންނޭ އުޚްތުންނޭ މުރާޖާ ކޮށްލަން ޖެހޭނެ. މިފަދަ ނުރައްކާތެރި ވަޢީދުގެ ބަސްތައް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަދި ކިޔެއް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރްއާނުން އަޅުމެންނަށް ވަނީ ބަޔާން ކުރައްވާފަ. އެކަމުގެ ނުރައްކާތެރިކަން. އެއްދުވަހު ޚައިބަރުގެ ހަނގުރާމާގެ ދުވަހުގަ، ހަނގުރާމަ ނިމި، ޝަހީދުންގެ ވާހަކަ ދެކެވެމުން ދިޔަ ވަގުތުގަ، މީހަކު މިއަންނަނީ އެވެނި މީހަކީ ޝަހީދެކޭ، އެވެނި މީހަކީ ޝަހީދެއް، މިވެނި މީހަކު ޝަހީދުވެއްޖެ. މިހެން ކިޔަމުން ކިޔަމުން މި އަންނަނީ. އަންނަނިކޮށް މާތް ނަބިއްޔާޔަށް މީހެއްގެ ނަން، އަޞްޙާބު ބޭކަލެއްގެ ނަން ޒިކުރު ކުރެވުނީ އެވެނި މީހަކީ ޝަހީދެކޭ ބުނި ހިނދުގަ މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރެއްވި، كلا، ނޫނެކޭ. لقد رأيته في النار. ތިމަން ކަލޭގެފާނަށް އޭނާ ފެނިވަޑައިގަތީ ނަރަކައިގެ އަލިފާނުގަ. އަޞްޙާބޭކަލުން ހައިރާން ވަޑައިގެންނެވި. ކީއްވެ ހައިރާން ނުވަންވީ؟ ﷲގެ މަގުގަ ޖިހާދުކޮށް ޝަހީދެއްގެ ގޮތުގަ މަރުވި. އެހެން ނަމަވެސް، ތިމަން ކަލޭގެފާނަށް ފެނި. ކީއްވެގެންތޯ؟ އޭނާ ވަނީ ޣަނީމާ މުދާ އެއްކުރިއިރުގަ ނުޙައްޤުން ނުވަތަ އެ މުދާ ލިބިގަތުމުގެ ކުރިން އަވަސްވެގަނެ އޭގެން އޭނާ ޙަލާލު ނޫން އެއްޗެއްގަ ޖެހިފަ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން މުޖުތަމަޢުގެ މިއަދުގެ ޙާލަތަށް ވިސްނާލާފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން މިތިބީ ނުރައްކާތެރި ޙާލަތެއްގަ. އަޅުގަނޑުމެން ހަމައެކަނި ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދައިގެން ކަމަކު ނުދާނެ. އަޅުގަނޑުމެންގެ ދަރިންވެސް އެކުދިން ކުރަނީ ކޮން މަސައްކަތެއްތޯ، އެކުދިން އުޅެނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރެއިން މިއަދު ގިނަ ބައެއް ހިތާމަކުރަން ޖެހޭ ކަމެއް. އެކި އެކި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި އެކި އެކި ކުޅިވަރުތަކަށް، ޚާއްޞަކޮށް ޖުވާ ކުޅުމާ މިފަދަ ކަންތައްތަކުގެ ތެރޭގަ ގިނަ ވަގުތުތަކެއް ހޭދަކުރަމުންދޭ ނުރައްކާތެރި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވީ އެކަމުގަ ގެއްލުމެއް އޮވެގެން. އަޅުގަނޑުމެންގެ ތެރެއިން އެތައް ބަޔަކު އެބައިމީހުން ބިނާކޮށްފަ ހުރި ގެ ހުރީ ޙަރާމް ގޮތުގަ ބިނާކޮށްފަ. އެބައިމީހުން ބިނާކޮށްފަ ހުރި ވިޔަފާރި ހުރީ ޙަރާމް ގޮތުގަ ބިނާކޮށްފަ. އެބައިމީހުން ދުއްވާ ސަވާރީއަށް ދަންދެން ހުރީ ޙަރާމް ގޮތުގަ ހޯދާފަ. ލޮބުވެތި އަޚުންނޭ، އެޔަކުން އެމީހަކަށް ލިބޭނެ އެއްވެސް ބަރަކާތެއް، އެ އިލާހުގެ އެއްވެސް ރަޙްމަތެއް ނެތް. ތެދެއް، ހެޔޮގޮތުގަ މުދާ ހޯދާ، ހެޔޮގޮތުގަ އުޅުމަކީ ލޮބުވެތި އަޚުންނޭ އިމްތިޙާނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުންނަށް ދެއްވާ. އެއީ އިމްތިޙާނެއް އެވެ. ﷲ ތަޢާލާ އެ ވާހަކަ ޤުރްއާނުގަ ބަޔާން ކުރައްވާފައިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވެ، ހެޔޮގޮތުގަ ރިޒްޤު ހޯދަން އުޅޭ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ މަގު ތަނަވަސް ކުރައްވަވާ، އެމީހަކަށް ފަސޭހަ ކޮށްދެއްވަވާނެ ކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އޮތީ އެ އިލާހަށް ތަޤްވާވެރިވުން. ޙަލާލު ގޮތުގަ ދުނިޔެމަތީގަ މުދާ ފައިސާ ހޯދާ، ރިޒްގު ހޯދާ އުޅުމަކީ ވެސް އެއީ އިމްތިޙާނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެ އިލާހުގެ އަޅުން އިމްތިޙާނު ކުރައްވާ ކަމެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "ومن يتق الله يجعل له مخرجا." ތިމަން އިލާހަށް ތަޤްވާވެރިވެއްޖެ މީހަކަށް ތިމަން އިލާހު އެ އުނދަގުލަކުން، އެ އިމްތިޙާނަކުން ފަސޭހަ ކުރައްވަވާ، އެ މީހަކު އެކަމަކުން ރައްކާތެރި ކުރައްވަވާ، އެކަމަކުން ނިކުންނާނެ މަގު ދައްކަވާ ހުށީމޭ. "ويرزقه من حيث لا يحتسب." އެ މީހަކު ހީވެސް ނުކުރާ ގޮތްގޮތަށް އެ މީހަކަށް ތިމަން އިލާހު ރިޒްގު ދެއްވަވާ ހުށީމޭ. ބައެއް ބޭފުޅުންގެ ޝަކުވާއެއް ކިހިނެއް ހެއްޔޭ؟ ލޯނެއް ނުނަގާ ނުވަތަ މިހާރު މުޖުތަމަޢުގަ ހުރި ބައެއް ރިބަވީ ލޯނުތައް ފަދަ ލޯނުތައް ނުނަގާ ގެ ބިނާކުރަނީ، ސައިކަލެއް ހޯދަނީ ނުވަތަ މިވެނި ވިޔަފާރިއެއް ފަށަނީ ލޮބުވެތި އަޚުންނޭ. ނޫން. އަޅުގަނޑުމެންނަށް އޮތީ އެ ޙަލާލު މަގެއް އޮތީ އެ މަގެއް ހޯދާގެން ކުރިއަށް ދިޔުން ނުވަތަ ކެތްތެރިވުން. ދާދި ފަހުން އަޅުގަނޑުގެ އެކުވެރިޔަކު ހިއްސާކުރި ވާހަކައެއް. އޭނާ ދިޔައީ ދޯންޏެއް ބަންނަމުން. ދޯނި ބަންނަމުން ދިޔައީ އޭނާޔަކަށް އެ ރިބާޔަކީ ޙަރާމް އެއްޗެއް ކަމެއް ނޭނގެ. ރިބަވީ ލޯނެއްގެ މަތީގަ އެ ދޯނި ބިނާ ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް، އަނެއްކާ އިތުރު ލޯނެއް ނަގަން ޖެހުނީ އޭގަ އިންޖީނު އަޅަން ޖެހިގެން އެތައް މިލިއަނެއްހާ ރުފިޔާގެ ލޯނެއް. އެ ހިސާބުން އެކުވެރިޔަކު ބުނެފި، އެ ކަނޑައެޅިގެން ޙަރާމް އެއްޗެކޭ، ރިބާ ކާ މީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރާ ބައެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނުކޮށް، މާތް ނަބިއްޔާއާ އެ އިލާހާ ރަސޫލާއާ ދެކޮޅަށް މީހަކު ހަނގުރާމަކޮށްގެން ކާކުތޯ ކާމިޔާބު ލިބޭނީ؟ ދުވަހަކުވެސް ނުވާނެ. ތިމަންނަ ހިތަށް އެރިއޭ، ނުކުރާނަމޭ، ދޫކޮށްލާނީއޭ. ތިމަންނަ އެ އިންޖީނު އެޅުން ހުއްޓާލާ، އެ ދޯނި އެ މަސައްކަތް ކުރެވިފަ އެއް ވަރަކަށް މަސައްކަތްކޮށްފަ ވިއްކާލީއޭ. ވިއްކާލުމަށްފަހުގަ އެ ލިބުނު އެއްޗަކުން ތިމަންނަ އަޒުމް ކަނޑައެޅީމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤުރްއާނުގަ މާތް ނަބިއްޔާގެ ދޫފުޅުން އަދި އެ ކަނޑައެޅިގެން ޙަރާމް އެއްޗެއްކަން ބަޔާން ކުރައްވާފަ އޮތީ އެ އެއްޗަކާ ކައިރިއެއް ނުވާނަމޭ. އެ އަޒުމުގަ ތިމަންނަ އެ ދޯނި ބަނުން ހުއްޓާލީއޭ. އަދި ކިޔެން އެ މަސައްކަތް ކުރެވިފައި މިންވަރަކަށް ވިއްކާލީއޭ. ވިއްކާލުމަށްފަހުގަ އެ ލިބުނު ރުފިޔާއަކުން ކުޑަ އާދައިގެ ފިހާރައެކޭ ހެދީ. އަދި މާގިނަ ދުވަހެއް ނުވެޔޭ، މާގިނަ އަހަރުތަކެއް ނުވެޔޭ. އެހެންނަމަވެސް އަލްޙަމްދުލިއްލާހް، އަހަރެންނަކަށް ވެސް ނޭނގޭ. އަލްޙަމްދުލިއްލާހް، މިހާރު ﷲ ގެ ރަޙްމަތުން މިހާރު ދެ ފިހާރަ އަހަރެންނަށް ހެދިއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހީވެސް ނުކުރާ ފަދަ ގޮތްގޮތަށް އެ އިލާހު ރިޒްގު ދެއްވާނެ ކަމުން އެ އިލާހު ވަނީ ވަޢުދުވެވޮޑިގެންފަ. އެ އިލާހު އެއީ ވަޢުދާ ޚިލާފަށް ވޮޑިގަންނަވާ އިލާހެއް ނޫން ލޮބުވެތި އަޚުންނޭ. އަޅުގަނޑުމެންނަށް އޮތީ ހެޔޮގޮތުގަ އެ އިލާހު ބަޔާންކުރެއްވި މަގުގަ އަޅުގަނޑުމެން ތިބެ ރިޒްގު ޙާޞިލް ކުރަން މަސައްކަތް ކުރުން. ހަމަ އެފަދައިން ލޮބުވެތި އަޚުންނޭ، ޙަރާމު ގޮތުގަ ރިޒްގު ޙާޞިލް ކުރާ ކަމުގަ ވަނީނަމަ، ޙަލާލެއް ޙަރާމެއް ބެލުމެއް ނެތި ރިޒްގު ހޯދުމުގަ މަސައްކަތުގަ އުޅޭ ކަމުގަ ވަނީނަމަ، ލޮބުވެތި އަޚުންނޭ، ނުރައްކާތެރިކަން އެބަހުރި އިންތިހާޔަށް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، "ادعوني أستجب لكم." ތިޔަބައިމީހުން އެދޭށޭ ކޮންމެ ކަމެއްގަ ތިމަން އިލާހު އެ ދުޢާ އިޖާބަ ކުރައްވާ ހުށީމޭ. އަޅުގަނޑުމެންނަށް އޮތް ނިޢުމަތެއް. އެ އިލާހު އަހަރެމެންނަށް ދެއްވާފައި ރަޙްމަތެއް. ކޮންމެ އިމްތިޙާނެއްގެ ވަގުތުގަ ވެސް އަދި ކޮންމެ ވަގުތެއްގަ ވެސް ކޮންމެ މުސްލިމަކު ކޮންމެ މުއުމިނަކު ބޭނުން ކޮންމެ ކަމަކަށް ދަންނަވަންވީ އެ އިލާހު އެކަމެއް ފުއްދަވާ ދެއްވާނެ ކަމަށް ވަނީ ވަޢުދުވެވޮޑިގެންފަ. އެހެންނަމަވެސް، ޙަރާމު ގޮތުގަ މުދާ ހޯދާ، އެ އިލާހު ނަހީ ކުރެއްވި ގޮތުގަ މުދާ ހޯދާ ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ދުޢާ އިޖާބަ ނުކުރައްވަވާ ކަމުގަ ވަނީ. ކޮންފަދަ ބަދުނަސީބުވެރިއެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އުޑުގެ ދޮރުކޮޅުތައް އެމީހަކަށް ބަންދުވެގެންދޭ. އެމީހަކަށް ދެން ކޮން ފަރާތަކުންތޯ އެހީތެރިކަމެއް އަންނާނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދެއް ނެތް މީހަކަށް ދެން ކޮން ފަރާތަކުންތޯ އެހީތެރިކަމެއް؟ އަހަރެމެން ދުނިޔޭގެ އެންމެން ދޭން އުޅުން ކަމުގަ ވިޔަސް އެކަމެއް އެމީހަކަށެއް ނުވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ވަނީ އެކަން ބަޔާންކޮށްދެއްވާފަ. މީހަކު ދަތުރުވެރިޔަކު ވިޔޭ. ދަތުރު ދިގު، ވަރުބަލިކަމުގަ ވާ ޙާލުގަ އޭނާ ދުޢާ ކުރަނީ، "ޔާ ރައްބު، ޔާ ރައްބު، ޔާ ރައްބު، އޭ ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯއޭ." މިހެން އޭނާ ތަކުރާރުކޮށް ދުޢާ ކުރަނީ. އޭނާ ދުޢާ ކުރަނީ އޭނާ ބޭނުންވާ ކަންތައްތަކަށް. އެހެންނަމަވެސް މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރެއްވި، "ومطعمه حرام، وملبسه حرام، وغذي بالحرام، فأنى يستجاب له." އޭނާ ކެޔުން ބުއިން ޙަރާމޭ. އޭނާ ކުރާ މަސައްކަތް ޙަރާމޭ. އޭނާ ލައިގެން ހުރި އަންނައުނު ހޯދާފަ ހުރި ޙަރާމް ގޮތުގަ ލޮބުވެތި އަޚުންނޭ. ކިހިނެއް ހެއްޔޭ ﷲ ތަޢާލާ އޭނާގެ ދުޢާ އިޖާބަ ކުރައްވަވާނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެމީހެއްގެ ދުޢާ، އެމީހެއްގެ ދެންނެވުން އުޑާ ހިސާބަށް ނޫފުލޭ މީހަކީ އެއީ ބަދުނަސީބުވެރިއެއް. އަދި ކިޔެއް އެޔަށްވުރެ ބޮޑު ބަދުނަސީބުވެރިޔަކީ ކޮބައިތޯ ލޮބުވެތި އަޚުންނޭ؟ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ރިޒްގު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް އެއީ، އެ އިލާހަށް ހެޔޮގޮތުގަ ވަކީލު ކުރުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހެޔޮގޮތުގަ ވަކީލު ކުރަންޖެހޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހެޔޮގޮތުގަ ވަކީލު ކޮށްގެން ރިޒްޤުގެ އުއްމީދުގަ އަޅުގަނޑުމެން އުޅޭކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޫނި ސޫފާސޫފި ރިޒްޤު ދެއްވާ ފަދައިން އެމީހަކަށް ރިޒްޤު ދެއްވާނެ. ކިހިނެއްތޯ ދޫނިތައް ބަނޑުހައި ހޫނުކަމުގަ ހާލިން ހެނދުނުގެ ވަގުތުގަ ނިކުމެގެން ދަނީ. އެހެންނަމަވެސް ބަނޑު ފުރާ އެސޮރުމެން ހާއްޔަށް އެނބުރި ވަންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިކަން އިންތިހާޔަށް ހުރި ޢަމަލެއް ގޮތުގަ ބަޔާން ކުރައްވާ، އެ އިލާހުގެ ލަޢުނަތް ހުރި ކަމެއް ކަމުގަ ބަޔާން ކުރައްވާފައިވޭ، ޙަރާމް ގޮތުގަ މުދާ ހޯދުމަށް، އަނިޔާވެރި ގޮތުގަ މުދާ އަތުލައިގެން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ އިމުން ދޫކޮށް މުދާ ހޯދުމަކީ. އެހެންވެ، އެކަމުގެ ނުރައްކާތެރިކަން ހުރިވަރު ބައްލަވާ ލޮބުވެތި އަޚުންނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވަނީ، ޤިޔާމަތް މަޙްޝަރުގެ މައިދާނުގަ ހަތަރު ކަމަކާ ސުވާލު ވެވޭނެ. އެ ސުވާލުތަކުގެ ޖަވާބު ނުދެވެނީސް އެމީހަކަށް، އެމީހެއްގެ ފައި ހުރިތަނުން ގުޑާވެސް ނުލެވޭނެ. އޭގެ ތެރެއިން އެއް ސުވާލު އެއީ، އެމީހެއްގެ މުދާ ހޭދަކުރީ ކިހިނެއްތޯ، މުދާ ހޯދީ ކިހިނެއްތޯ، އަދި އެ މުދާ ހޭދަކުރީ ކިހިނެއްތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެންނަކީ ޙަލާލު ގޮތުގަ މުދާ ހޯދާ ބައެއްކަމުގަ ލައްވާށި ލޮބުވެތި އަޚުންނޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު މިނެ ކިރުމުގަ އޮޅުވާލަމުންދޭ. ވިޔަފާރިވެރިން މުއްދަތު ހަމަވެފަ ހުންނަ އެއްޗިހި އޮޅުވާލައިގެން އެ ވިއްކަމުންދޭ. ލޮބުވެތި އަޚުންނޭ، ނުރައްކާތެރި ކަމެއް މިއީ. މި ވަޢީދުގެ ތެރެއަށް ވަދެގެންދާނެ ކަންތައްތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވާހަކަވެސް، މިނެ ކިރުމުގަ ވިޔަފާރި ކުރުމުގަވެސް އޮޅުވާލާ މީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާފައިވޭ. އެ ސައިކަލެއް ވިއްކާލި ކަމުގަވެސް ނުވަތަ ބޭނުންކޮށްފައި އެއްޗެއް ވިއްކާލި ކަމުގަވެސް އޭގަ ހުރި ޢައިބެއް ކަމުގަވެސް އެ ބަޔާންކޮށްދޭން ޖެހޭ. ސަބަބަކީ، އެއް މުސްލިމަކު އަނެއް މުސްލިމަކީ އަޚެކޭ. މާތް ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، ތިބާޔަށް ހެޔޮ އެދޭ ފަދައިން އަނެކާޔަށް ހެޔޮ ނޭދޭ ކަމުގަ ވަނީނަމަ، އެމީހެއްގެ އީމާންކަން ފުރިހަމައެއް ނުވޭ. އެމީހަކަށް އޭގެ ގެއްލުން ކުރިމަތިވެގެންދާނެ. އަނެކާއަށް އެކަންޏެއް ނޫން، ތިބާއަށްވެސް އޭގެ ގެއްލުން ކުރިމަތިވެގެންދާނެ. އެހެންވެ، ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "وَيْلٌ لِلْمُطَفِّفِينَ." ގެއްލުމާ ހަލާކު ހުއްޓޭ މިނެ ކިރުމުގަ އޮޅުވާ މީހުންނަށް، ގަނެ ވިއްކާ އިރުގަ އޮޅުވާލާ މީހުންނަށް. "الَّذِينَ إِذَا اكْتَالُوا عَلَى النَّاسِ يَسْتَوْفُونَ." އެބައިމީހުން އެއްޗެއް، އެބައިމީހުން ބޭނުންވެގެން މިނެ ކުރާ ކަމުގަ ވަނީނަމަ، އޭގެ ފައިދާ މީހުން ޙާޞިލް ކުރޭ. "وَإِذَا كَالُوهُمْ أَوْ وَزَنُوهُمْ يُخْسِرُونَ." އެބައިމީހުން އެ ވިއްކާ ކަމުގަ ވަނީނަމަ، އޭގެ ފައިދާ ބޮޑުކޮށް، އެބައިމީހުންނަށް ފައިދާވާ ފަދައިން އެބައިމީހުން އެ ވިއްކާ ހަދައޭ. އެބައިމީހުންނަށް ނޭނގެނީ، "أَلَا يَظُنُّ أُولَٰئِكَ أَنَّهُم مَّبْعُوثُونَ." އެބައިމީހުންނަށް ނޭނގެނީ ހެއްޔޭ؟ އެބައިމީހުން އަލުން ދިރުއްވާނެކަން އެބައިމީހުންނަށް ނޭނގެނީ ހެއްޔޭ؟ ބޮޑުވެގެންވާ ދުވަސް، "لِيَوْمٍ عَظِيمٍ." އަންނަކަން. "يَوْمَ يَقُومُ النَّاسُ لِرَبِّ الْعَالَمِينَ." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސުވާލު ވެވޭ ދުވަސް އަންނަކަން އެބައިމީހުންނަށް ނޭނގެނީ ހެއްޔޭ ލޮބުވެތި އަޚުންނޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަހަރެމެންގެ ރިޒްޤު ތައްޔާރު ކުރައްވާފަ. އެ އިލާހު ވަނީ އަހަރެމެންގެ ރިޒްޤު ލިޔުއްވަވާފަ. ޙަރާމް ގޮތުގަ އަޅުގަނޑުމެން ހޯދަން އުޅެފި ކަމުގަ ވަނީނަމަ، އެމީހަކަށް އޭގެން އޮތީ ގެއްލުން، އެމީހަކަށް އޮތީ އަލިފާން، އެމީހަކަށް އޮތީ ދުނިޔޭގަވެސް، ކަށްވަޅުގަވެސް، އާޚިރަތުގަވެސް ގެއްލުން. ސުވާލަކީ، ޙަރާމް ގޮތުގަ އެތައް މުޢާމަލާތެއް ކުރެވިއްޖެ. ކިހިނެއްތޯ ދެން ކަންތައް ކުރާނީ؟ ލޮބުވެތި އަޚުންނޭ، ލޮބުވެތި އުޚްތުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދޮރު، ތައުބާގެ ދޮރު އެ އިލާހު ބަންދު ނުކުރައްވަވާ. އެ އިލާހު ތައުބާވެ ރުޖޫޢަވެއްޖެ ކޮންމެ މީހަކު އެ ތައުބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަވާ. އެފަދަ މީހަކަށް އޮތީ ﷲގެ ޙަޟްރަތުގަ ދެއަތް އުފުލާ ތައުބާވެ އެ ކުރެވުނު ފާފަޔަށް ހިތާމަކޮށް، މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެފަ ވާކަމުގަ ވަނީނަމަ، އެ ޙައްޤެއް އަދާކުރުން. އަދާ ނުކުރެވޭވަރުގެ ޙައްޤެއް ކަމުގަ ވަނީނަމަ، ތައުބާވެ އެކަމަކާ ހިތާމަކޮށް ގިނަ ގިނައިން ޞަދަޤާތް ކުރުން. ﷲ ތަޢާލާ އެ ފާފައިން އިންޝާ ﷲ ފުއްސަވާ ދެއްވަވާނެ. ލޮބުވެތި އަޚުންނޭ، ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެންނަކީ ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދާ، އެ ރިޒްޤު ހެޔޮ ގޮތުގަ ހޭދަކުރާ މީހުން ކަމުގަ ލެއްވުން. އަދި އެފަދަ ފާފަޔަކަށް އަރައިގަނެފަ ވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތުގަ ތައުބާވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. ހެޔޮ ބަހެއް އަހައިފި ކަމުގަ ވަނީނަމަ، އެ ހެޔޮ ބަހަކުން ޢިބްރަތް ޙާޞިލްކޮށް، ހެޔޮ ބަހަކަށް ތަބާވާ މީހުން ކަމުގަ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خير الجزاء. السلام عليكم ورحمة الله وبركاته.